الله أكبر، الله أكبر. চাচা, আউক্কা, আজান অই গেছে, মসজিদো যাইগি। অয় ভাতিজা, আউক্কা, যাইগি তন। الله. ভাতিজা, কিতা পড়রায়? চাচা, একটা দোয়া পড়রাম, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মসজিদো যাইবার সময় দোয়া একটা পড়তা, ওটা পড়রাম। মসজিদো যাইতে আবার দোয়া পড়া লাগে নি বা? ইটা কুন দোয়া? দোয়াটা অইলো চাচা, اللهم اجعل في قلبي نورا وفي لساني نورا وفي سمعي نورا وفي بصري نورا ومن فوقي نورا ومن تحتي نورا وعن أيماني نورا وعن شمالي نورا ومن أمامي نورا ومن خلفي نورا واجعل في نفسي نورا وأعظم لي نورا وأعظم لي نورا واجعل لي نورا واجعلني نورا. اللهم أعطني نورا واجعل في أعصابي نورا وفي لحمي نورا وفي دمي نورا وفي شعري نورا وفي بصري نورا. اللهم اجعلني نورا في قبري ونورا في عظامي وزدني نورا وزدني نورا وزدني نورا وهب لي نورا على نور. অখন অর্থ বুঝাওবা, কুন দোয়া পড়লায়? চাচা, ইগুর অর্থ আপনারে আস্তা দোয়ার অর্থ না অয়, শর্টকাটে খালি অখান কইলাই। যেটা অইলো গি বুলে, আল্লাহ, আপনে আমারে ডাইনেদি নূর দেউক্কা, বাউয়েদি নূর দেউক্কা, আগেদি নূর দেউক্কা, পিছেদি নূর দেউক্কা, মানে নূর দিয়া আমারে ভরি লউক্কা। আল্লার গেছে নূর চাইলাম। একটা মিনিট উবা অউক্কা চাচা। চাচা, সময় আছে নি আপনার একটা মিনিট মাতবার লাগি অখন? ও, সময় আছে। চাচা, অউ যে আমরা মসজিদো আইয়া হামাইলাম, হামানির সময় আপনে খেয়াল করছইন আপনে কুন ফাও দিয়া আইয়া হামাইছইন? না, আমি তো খেয়াল করছি না। আচ্ছা, কিংবা বারইবার সময় যেন আপনে খেয়াল করছইন কুন ফাও দিয়া আপনে যেন বারইছইন? না। ওকে। চাচা, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে মসজিদো গিয়া হামাইবা, তখন আপনে ডাইন ফাও দি গিয়া হামাইতা। বুঝছইন নি? আর যে সময় আমরা বারইমু, তখন আমরা বাউ ফাও দি বারইমু। আর যে সময় আমরা হামাইমু, অউ দিন দোয়া লেখা দেখরা, আপনে দেখরা নি? অউ দোয়াটা পড়িয়া আমরা হামাইতাম, اللهم افتح لي أبواب ورحمتك। অউ দোয়াটা পড়িয়া আমরা মসজিদো ডাইন ফাও দি গিয়া হামাইতাম। আর যে সময় আমরা বারইমু, আমরা বাউ ফাও দি দিয়া বারইতাম, আর অউ দোয়াটা পড়তাম, اللهم إني أسألك من فضلك। লগে আরেকটা লাগাইতা পারবা। যে সময় আমি, অউ দিন আমরা বড় আইবার সময় আটি আটি যে দোয়া পড়ছি, অউ দোয়াটা পড়ার বাদে بسم الله الصلاة والسلام عليك يا رسول الله কইয়া اللهم افتح لي أبواب رحمتك। ঠিক আছে চাচা? ঠিক আছে, ঠিক আছে। ইনশাআল্লাহ। তে আপনে যে সময় হামাইলা, আপনে কিতা পড়িয়া হামাইছলা? আমি তো কুনতা পড়ছি না। আমি তা ভুলিলিছি, তাতে পড়ছিলাম, ভুলিলিছি তা। আচ্ছা, তে আপনে লাইক কিলাখান? ইটা তো হামাইবার সময় বিসমিল্লাহ কইয়া হামাই যাই। ভাতিজা, ই দোয়ারো যেলা লেখা আছে দোয়াটা, ইলা তো আর কুনু মসজিদো ইলা দোয়া তো লেখা দেখি না। মানে কুনু সময় উফরে দিও থাকে, কেউ উফরে দিও চায় না। ইলা যেলা লেখছইন, খুব সুন্দর লেখছইন, দেখাও যার, বার থাকিও দেখা যায়, হামাইবার সময়, বারাইবার সময় দেখাও যায়। আর কুনু মসজিদো ইলা দোয়া দেখা যায় না। এই যে ভিডিওটা আপনারা দেখছইন, ইটা আসলে চাচায় জানইন, আমিও জানি, আপনারা সবে জানইন। অনেক মুসল্লি অকল হামাইরা, বারইরা, মহিলা, ছেলে সন্তান সকলেও হামাইরা, বারইরা, কিন্তু সবে খেয়াল কররা না। হয়তো অনেকজনে যেরা মুসল্লি সকল সময় মানে ফইরা হামাইন বারইন, তাইনর অভ্যাস অইগেছে, ঠিক আছে? আর সবর ইয়াদ থাকে না সময় মতো। থাকে না। তো ইনো লেখিয়া দেওয়ায় বউত জনর হয়তো চকুত পড়লে আরো মনো অইবো। সো আমরার ভিডিওটা বানানির কিতার উদ্দেশ্য একটু কউক্কা আপনে। মেইন উদ্দেশ্য অইলো গিয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কুন তরিকায় মসজিদো গেছইন। ফার্স্টে যেটা আপনারা দেখছইন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মসজিদো যাইবার সময় একটা লং দোয়া পড়ছইন, অউ দোয়াটা আমরা মেমোরাইজ করতাম। আমরা যেরা বয়স্ক অইগেছি, যেরা আমরার বড় অইগেছি, আমরা অখনো চেষ্টা করলে পারমু। আমরা যেরা বাইচ্চা কাইচ্চা আছইন, তারারে আমরা শিক্ষা দিতাম। সেকেন্ডলি যে জিনিসটা অইলো গিয়া, আইজ যুদি আপনে আপনার বাইচ্চাইন্তরে শিক্ষা দিয়া যাইন, তারা আমল করবো, ইটার সওয়াব আপনে পাইবা। আর তারাও যে সময় ভবিষ্যতে বড় অইবো, তারা বাইচ্চাইন্তরে শিক্ষা দিবো। থার্ডলি যেটা অইলো গিয়া, আমরা অনেক সময় খেয়াল থাকে না, দোয়া যেটা চাচায় কইছইন, ই মসজিদো দেখা যার দরজার মাঝে লেখা আছে, দোয়া দেখা যার, আপনারা দেখতা পাররা। কিন্তু অনেক মসজিদো আছে লেখা দেখছি উফরেদি থাকে, আমরা বাংলাদেশো স্পেশালি, কিংবা উফরেদি দোয়াটা থাকে, তো চকুত পড়ে না। তো আমার সবর গেছে রিকোয়েস্ট থাকবো, বাংলাদেশ থাকি ধরিয়া ওয়ার্ল্ডর যে যেখানো আছইন, আমরা স্পেশালি বাঙালি কমিউনিটি, মসজিদ কমিউনিটির লগে আছইন জয়েন্ট, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, দোয়াটা যাতে এমন বাটে দরজার মাঝে লাগাইয়া রাখতা, যাতে মানষর চকুত পড়ে। চকুত যে সময় পড়বো, মানষে অটোমেটিক দেখলেও মনো অইবো, আর ইটা তো পড়তো পারবো, আমল করতো পারবো। মনো রাখইন যেন আপনারা আমার চেষ্টার কারণে যুদি কুনু মানষে একটা জিনিস বালা কামর আমল করে আর ইটারে কন্টিনিউ করে, সব সওয়াব কিন্তু আমরা পাইমু। সো আশা করি আপনারারে এই যে মেসেজটা দিতাম চাইছলাম, মসজিদো হামাইতে সময় আমরা ডাইন ফাও দি হামাইতাম, বারইবার সময় আমরা বাউ ফাও দি বারইতাম, আর দোয়া পড়িয়া হামাইতাম, দোয়া পড়িয়া আবার আমরা বারইতাম। আপনারা যেরা চিনরা চাচারে, আপনারা বুঝবা না যেনে চাচা চিনইন না, আমরা চাচারে কইয়া দিছি যেনে তাইন অলা করতা, আর ভুল ফাও আমরারে দিয়া দেখাইছইন যেনে মানে বাউ ফাও দিয়া, আসলে তাইন ঠিক মতনউ চিনইন কুন ফাও দিয়া হামাইতে অয়, কুন ফাও দিয়া বারইতে অয়। আমরা খালি মেসেজটা দিলাম আপনারারে অউ কারণে যাতে স্মরণ কইরা দেওয়া, যাতে আমরা সব সময় নবীর কিতা সুন্নত মতন আমরা মসজিদো হামাইতাম পারি, বারইতাম পারি। তো নমাজটা আরও আমরার আল্লাহর দরবারো হয়তো কবুল অইবো। ভাতিজা, ধন্যবাদ, তুমি যেন একটা জিনিস তুলিয়া ধরছো, এটার লাগি আমি খুশি অইছি, আর ধন্যবাদ দিলাম তোমারে। আপনারা যারা দেখছইন সিলেট টু লন্ডন, এই প্রোগ্রামটা যেন সারা হকলেও দেখইন এটা। এই মাতে কথায় যদি কিংবা আমরা কুনু অ্যাক্টিংয়ে যদি কুনু রং অয়, ভুল অয়, আপনারা প্লিজ আল্লাহর রাস্তে মাফ করি দিবা। আমরা চেষ্টা করছি আপনারার গেছে একটু স্মল মেসেজ দিতাম। ভালা থাকউক্কা, সুন্দর থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।